ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইয়ান আজিয়ে আল্লাহ রব্বুল আলামিন ঈদে মিলাদুন্নবী উদযাপন গইজ্জে বুলি আজি আঁরা উম্মত অক্কলত্তে, বন্দা অক্কলত্তে ঈদে মিলাদুন্নবী উদযাপন গরন ফরের। বেগ্গুনে হঅ আলহামদুলিল্লাহ। ঈদে মিলাদুন্নবী কোরআন শরীফর মধ্যে আছে ঈদ, ঈদ অর্থ আনন্দ, ঈদ অর্থ খুশি, ঈদ অর্থ আনন্দ, ঈদ অর্থ খুশি। আর মিলাদ, মিলাদ, মিলাদ অর্থ আবির্ভাব হওয়া, শুভাগমন করা। নবী যেদিন আইস্যে, এই দিন ইয়ানরে মিলাদ হয়। আর নবী হদ্দে বার্তাবাহক, অর্থাৎ গায়েব কি খবর দেনেওয়ালা। জোরে হঅ সুবহানাল্লাহ। তাইলে এই ঈদ শব্দ ইবে, এই ঈদ শব্দর অর্থ অইয়্যে যে আনন্দ, উৎসব, খুশি উদযাপন গরন। ইবার সঙ্গে আরেগ্গুয়া জোড়া শব্দ আছে, ইবার নাম অইয়্যে যে ওয়াইদ। ওয়াইদ মানে, ওয়াইদ শব্দর অর্থ অইয়্যে যে কষ্ট, কঠিন, পেরেশান, দুঃখিত, চিন্তিত। শাব্দিক অর্থ অইয়্যে যে ওয়াইদুর কঠিন। কঠিন দিয়ুত, পেরেশানিও ইয়ুত। কঠিন দিয়ুত অইবো, পেরেশানি অইবো যে ইয়ুত। তে দুনিয়ার মধ্যে এই শব্দর পরিপ্রেক্ষিতে দুয়া দল অইবো। উগ্গুয়া অইয়্যে ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উদযাপন গরিবো, আর উগ্গুয়া দল অইয়্যে দে কি ঈদে মিলাদুন্নবীর উদযাপন গরিত ফাইত্তো ন, তারা ইয়ান নাখুশি, বেজার। জোরে হঅ নাউজুবিল্লাহ। ইয়ান খুশি অইতো ন। যে আবির্ভাব অইয়্যে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়ার মধ্যে 12 তারিখ, রবিউল আউয়ালের 12 তারিখ, 570 খ্রিস্টাব্দে মক্কা নগরীতে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আব্দুল্লাহর সেগমত্তুন, আব্দুল্লাহর ফিষ্টত্তুন, আমেনার সেগমত্তুন জমিনর মধ্যে যেত্তে আইয়্যের, এই সময়র মধ্যে জমিনর মধ্যে যেত্তে আল্লাহ রাব্বুল আলামিন আনিবাল্লাই ইচ্ছা অইয়্যে, প্রত্যেক জিনিসর মধ্যে এক্কান মাইনষত্তে ইচ্ছা থাকে। আর আল্লাহত্তে এক্কান ইচ্ছা অইয়্যে দে কি, আঁই একা, আঁর খবর ইয়ান জমিনর মধ্যে ফোঁছাইবাল্লাই, আঁর তারিফগান জমিনর মধ্যে ফোঁছাইবাল্লাই, আঁই উগ্গুয়া বন্ধু বানাইয়ুম, উগ্গুয়া নবী বানাইয়ুম। লাম্মা আরাদাল্লাহু শাইয়ান আন ইয়াখলুকাল মাখলুকাত। আল্লাহত্তে ইচ্ছা অদ্দে যেত্তে হনো মানুষ নাই, মাডি নাই, ফাহাড় নাই, ফর্বত নাই, দুনিয়ার মধ্যে যা কিছু আছে ইন এক্কানও ন আছিল, শুধুমাত্র আল্লাহ ছাড়া। আল্লাহ ছাড়া হনো কিছু ন আছিল। এই সময়র মধ্যে হদ্দে কি? লাম্মা আরাদাল্লাহু আন ইয়াখলুকাল মাখলুকাত, কাবাজা কাবজাতুম মিন নূরিহি। কাব ইবনে আহবারত্তুন বর্ণনা আছে, আল্লাহত্তে যেত্তে ইচ্ছা অইয়্যে নবী বানাইবাল্লাই, বন্ধু বানাইবাল্লাই, তহন এই সময়র মধ্যে আল্লাহর নূরত্তুন, আল্লাহ তাআলার নূরত্তুন এক মুষ্টি নূর লইয়েরে, কুনি মুহাম্মাদান, হে নূর, তুঁই মুহাম্মদ বনি যগই, তুঁই মুহাম্মদ অই যগই। জোরে হঅ, সুবহানাল্লাহ। যেঁত্তে মুহাম্মদ বনি যাইবাল্লাই হইয়্যে মুসলমান, এই সময়র মইধ্যে হুকুম ফঅনর ফোঁয়ারে ফোঁয়ারে فصارت عمودا। ইয়ান উগ্গুয়া নূর, ইয়ান এক্কান হাম্বা অই গিয়ে গই, নূরর হাম্বা অই গিয়ে গই, নূরর স্তম্ভ অই গিয়ে গই। জোরে হঅ সুবহানাল্লাহ। নূর স্তম্ভ যেঁত্তে অই গিয়ে গই, ইয়ান উঅরে উইট্টে উইট্টে উগ্গুয়া নূরর স্তম্ভ ইবা উঅরে উইট্টে উইট্টে আল্লাহ তাআলার আজমতর মইধ্যে, কুদরতর কদমর মইধ্যে সেজদা দিয়ে, فسجد। কি গইজ্জে? উগ্গুয়া সেজদা দিয়ে। এই সেজদার মইধ্যে যাইয়েরে কি হয়? আলহামদুলিল্লাহ। আলহামদুলিল্লাহ মানি সমস্ত প্রশংসা ওই খোদাল্লাই, যিবা আঁরারে সৃষ্টি গইজ্জে, বেগ্গুনে হঅ আলহামদুলিল্লাহ। আল্লাহ হঅদ্দে কি মুসলমান অল, এহন আঁর নবীরে আঁই সৃষ্টি গরনর ফরে যেঁত্তে নাকি আঁর কদমর মইধ্যে সেজদা দি ফেলাইয়্যি, সেজদা দঅনর ফরে আঁই রব্বুল ইজ্জতর তারিফ গইজ্জি, প্রশংসা গইজ্জি। জোরে হঅ সুবহানাল্লাহ। যেঁত্তে সার তারিফ গইজ্জি, সম্মান দি, ইজ্জত দি মুসলমান অল, তহন হঅদ্দে এহন আল্লাহ আঁর নবী আঁর নাম্মান রাখি দি, আলহামদুলিল্লাহ হইয়েরে। এহন আঁই কি গইজ্জুম? আঁর হাবিবর এক্কান নাম রাইক্কুম, وسميتك يا محمد। আল্লাহ পাক রব্বুল আলামিন এক্কান নাম রাখেদ্দে, ইয়ান অইয়্যে যে মুহাম্মদ, জোরে হঅ সুবহানাল্লাহ। মুহাম্মদ যেঁত্তে নাম দিবাল্লাই চাইয়্যে, তহন কি হঅর হইত্তারন নি? আলিফ বার মইধ্যে 29 অক্ষর আছে। আলিফ বার মইধ্যে 29 অক্ষর আছে। এই 29 অক্ষরর মইধ্যে প্রথম আলিফ, আলিফ শব্দ ইবার মিক্কা চাইয়্যে, চঅনর ফরে হঅদ্দে কি? হঅদ্দে এই আলিফ ইবা তো আঁই রব্বুল আলামিনল্লাই ব্যবহার অই গিয়ে, ইবা দিয়েরে আঁর নবীর নাম রাখি ন ফাইজ্জুম, জোরে হঅ সুবহানাল্লাহ। দ্বিতীয় হরফ বার মিক্কা দিয়ে দৃষ্টি। দঅনর ফরে হঅদ্দে ইবার মইধ্যে উগ্গুয়া নক্তা আছে। এই নক্তা ইবার মইধ্যে, এত্তে বার মইধ্যে নক্তা আছে। ইবা তো উগ্গুয়া দাগি হরফ। ইবার মইধ্যে দাগ আছে, এতল্লাই আঁই এই দাগঅলা হরফ দি মুহাম্মদর নাম রাখি ন ফাইজ্জুম, জোরে হঅ সুবহানাল্লাহ। তৃতীয় অক্ষর অইয়্যে দে কি তা, এ তা ইবার মইধ্যে দুয়া নক্তা দিয়ে। এই দুয়া নক্তা দিয়ে দে ইবা দাগি হরফ, দাগি আছে। এতল্লাই হঅদ্দে আঁই ইবা দিয়ো নাম রাখি ন ফাইজ্জুম। সা দিয়েরে চাইয়্যে, সা দিয়ো রাখি ন ফারের। জিম দিয়েরে চাইয়্যে, জিম দিয়েরে রাখি ন ফারের। ও মুসলমান অল, হা দি চাইয়্যে, হা দি হঅদ্দে, হা শব্দ ইবা আঁই রব্বুল ইজ্জতল্লাই বুলি ব্যবহার অই গিয়ে, জোরে হঅ সুবহানাল্লাহ। মুসলমান অল, 30 অক্ষরর মইধ্যে চাইতে চাইতে এমন উগ্গুয়া হরফর মইধ্যে আইস্যে যে হরফর নাম অইয়্যে যে মিম। এই মিম ইবার মইধ্যে মুসলমান অল দুইয়ান অর্থ আছে। এক্কান অর্থ অইয়্যে যে কি হইত্তারন নি, এক্কান দিয়েরে আল্লাহরে চিনিত ফারিবো, আরেক্কান দিয়েরে নবী চিনিত ফারিবো। জোরে হঅ সুবহানাল্লাহ। সালাতুন ইয়া রাসূলাল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। মুহাম্মদ মুস্তাফা নূরুন আলা নূর, শাহে আরজ ও সমা নূরুন আলা নূর, সালাতুন ইয়া। তইলে মুসলমান অল, এই মিম দিয়েরে মুহাম্মদ নাম রাইক্যে, আসমানর মইধ্যে নাম অইয়্যে যে আল্লাহর নাম আহমদ, জমিনর মইধ্যে নাম অইয়্যে যে নবীর নাম মুহাম্মদ। জোরে হঅ সুবহানাল্লাহ। এ মুসলমান অল, আজিয়া দুনিয়ার মইধ্যে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে জমিনর মইধ্যে ফাটাইয়্যে দে, কিয়ল্লাই? একমাত্র আল্লাহর জিকির গরিবাল্লাই, আল্লাহর হতা বয়ান গরিবাল্লাই, আল্লাহ একজন আছে দে ইয়ানর তারিফ গরিবাল্লাই, ইয়ান প্রশংসা গরিবাল্লাই, মুসলমান অল, মানুষ অক্কলরে ইসলামর দাওয়াত দিবাল্লাই, কোরআন শরীফ তেলাওয়াত গরিবাল্লাই, সুন্দর গরি ইসলামর জিনিস, ইসলামর নীতি হক অদে অদে চলিবাল্লাই। জোরে হঅ সুবহানাল্লাহ। এ মুসলমান অল, আল্লাহর হাবিব মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এই জমিন ইয়ানর মইধ্যে আইয়েরে নমাজ ফইজ্জে না ন ফরে? নমাজ আইন্যে মেরাজর মইধ্যে যাইয়েরে আল্লাহর লগে দেহা গরিয়েরে। জমিনর মইধ্যে, জমিনত্তুন হনো উগ্গা নবীরে আল্লাহ তাআলার দরবারর মইধ্যে ন নেয়। কিন্তু আখিরি জামানার নবী যিবা মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আকাশর মইধ্যে তুলি, আরশে আজিমর মইধ্যে তুলিয়েরে আল্লাহর লগে সাক্ষাৎ গইজ্জে। জোরে হঅ সুবহানাল্লাহ। এত্তুন দুইয়ান জিনিস আইন্যে, এক্কান অইয়্যে দে নমাজ, আর এক্কান অইয়্যে দে রোজা। জোরে হঅ সুবহানাল্লাহ। মুসলমানর নমাজ ইন আঁরাত্তে ফরিবাল্লাই ইচ্ছা ন অয়। আঁর নবী নমাজ ফইজ্জে, নমাজ ফরি ইসলামর মইধ্যে মানুষ অক্কলরে কেন গরি নমাজ ফরিবো ইয়ান দেহাইয়্যে, রোজা রাখিয়েরে কেন গরি রোজা রাখিবো ইয়ান দেহাইয়্যে, মুসলমান অল, ইসলামর রাস্তার মইধ্যে কেন গরি চলিবো ইয়ান দেহাইয়্যে, মুসলমান অল, তসবি তাহলিল কেন গরি ফরিবো ইয়ান দেহাইয়্যে। কিন্তু আঁরা আজিয়া মসজিদর মইধ্যে যাই চঅগই, নমাজ ইয়ান আঁরাত্তে ভালা ন লাগের, নমাজর হতা বয়ান গরি, নমাজ ইয়ান আঁরাত্তে ফোয়ার ন লাগের, নমাজ ফরন ফরিবো, নমাজ ফরন ফরিবো, ইয়ান হই হই ওয়াজ গরের। মসজিদর মইধ্যে যাই চঅগই, জুমার নমাজর মইধ্যে দুই রাকাত নমাজ ফরনর ফরে, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ইয়ান হঅনর ফোঁয়ারে ফোঁয়ারে আর দের নাই, ফিসমিক্কা ফিরি চাইয়ো বিয়াগ্গিন দলে দলে হাঁড়িয়েরে যারগই মুসলমান অল। কিরে মুসলমান, তোঁয়ারারে নমাজ শিক্কা দিয়্যে দে নমাজ ফরিবাল্লাই। জোহরর নমাজ ক রাকাত, তোঁয়াত্তে নমাজ ইন ফরন ন ফরিবো না? তুঁই আদ্দাইন্না নমাজ ফরি কেনে যরগই? তুঁই মৌলভী সাবে নমাজর হতা হইতে লাইগ্যো সব সময়। তুঁই মৌলভী সাবে হইতে লাইগ্যো নমাজ ফরিবাল্লাই সব সময়। কিন্তু তুঁই নমাজ ফইত্তে লাইগ্যো যে দুই রাকাত, তুঁই নমাজ ফরিবাল্লাই শিক্কা দিতে লাইগ্যো যে চাইর রাকাত। তুঁই নমাজ ফরি মুনাজাত ন গরর, তুঁই নমাজ ন ফরি ইসলামর হনো কায়দা কানুন নাই। জোরে হঅ নাউজুবিল্লাহ। তইলে মুসলমান অল, বুঝা গেইয়ে দে কি, আঁর নবী শিক্কা দিবাল্লাই আইস্যে, যিনি শিক্কা দিবাল্লাই আইস্যে, শিক্কা ইয়ান আঁরা বেগ্গুনে কি গরন ফরিবো? ফালন গরন ফরিবো, সুন্নত গরন ফরিবো, ফরজ ফরন ফরিবো, নফল ফরন ফরিবো। আউলিয়ায়ে কেরাম অক্কল পৃথিবীর মইধ্যে যেদ্দুগুন দেইখতে লাইগ্যুন, সমস্ত আউলিয়ায়ে কেরাম অক্কল এই নফল নমাজ ফরি ফরি অলি অইয়্যে। জোরে হঅ সুবহানাল্লাহ। নমাজ ইন তোঁয়াত্তে ফইত্তে মন ন হর, সুন্নত হইলে তোঁয়াত্তে মাথা গিয়া অই যায়গই, নফল হইলে তোঁয়াত্তে গিয়া অই যায়গই। চাইর রাকাত ফরজ আল্লাহর গান ফরি চলি আইস্তে লাইগ্যো। তইলে বুঝা গেইয়ে দে তুঁই নবী ন মাইনতে লাইগ্যো। জোরে হঅ নাউজুবিল্লাহ। সালাতুন ইয়া রাসূলাল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। এতল্লাই হদ্দে কি হইতার নি মুসলমান অল, আগর ধরা কবরত, মাজর ধরা হাশরত, আগর ধরা কবরত, মাজর ধরা হাশরত, শেষের ধরা ফুলসেরাতত, শেষের ধরা ফুলসেরাতত, যাইবে কেনে কবরত। আল্লাহর ধরা বড় ধরা বুঝিবেন দে হাশরত। আল্লাহর ধরা বড় ধরা বুঝিবেন দে হাশরত। সালাতুন ইয়া রাসূলাল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। নমাজ ফইত্তে মনে হর না? নমাজ ফরিবাল্লাই মনে হর না? নমাজ হই, নমাজ ফরন ফরিবো না, হদুগুনে হতা ন হুনো না? যিবা নমাজ ফরন ফরিবো বুলি হইয়্যে, ইবা নমাজ ফরেদ্দে চাইর রাকাত। ক রাকাত ফরেদ্দে? চাইর রাকাত। ইবা চাইর রাকাত ছাড়া আর হনো নমাজ ন ফরে। ইবা চাইর রাকাত নমাজ ফরি, হদ্দে নবীর গানও লাইগতো ন, অলির গানও লাইগতো ন। বুইজ্জো নি? তোঁয়াত্তে যেতিক্কিন আল্লাহ পাকে অর্ডার দিয়্যে, ইন তোঁয়াত্তে গরন ফরিবো। সুন্নত ইন মানে, সুন্নত ক প্রকার আছে? সুন্নত দুই প্রকার। এক প্রকার অইয়্যে দে সুন্নতে জায়েদা, আর এক প্রকার অইয়্যে দে সুন্নতে মুআক্কাদা। সুন্নতে জায়েদা হনান ইয়ান চিনন ফরিবো, ন চিনিলে তুঁই মৌলভী সাবত্তে উসল লন ফরিবো। তুঁই নিজে ফরন ফরিবো, তোঁয়ার ফরিবাররেও ফরন ফরিবো। জোরে হঅ সুবহানাল্লাহ। আর নফল হন্নান, নফল সব সময় ফরিত ফারে, নফল ইয়ান ন ফরিয়েরে তুঁই চলি আইস্তে লাইগ্যো, তোঁয়ারত্তুন এবাদতর সোয়াব তুঁই হডে ফাইবা? কিয়ামতর ময়দানর মইধ্যে এক্কান সোয়াব যদি তুঁই, তোঁয়ার হমি যায়গই, তুঁই হডে গেলি তোয়াই ফেরে ফাইবা এক্কান নেকি? এতল্লাই দুনিয়ার মইধ্যে তোঁয়াত্তে সুন্নত নফল ইন ফরিত ফাইজ্যো যয়, তোঁয়ার আমলনামার মইধ্যে বিরাট ধরনর এক্কান গাট্টি অই যাইবো গই। জোরে হঅ সুবহানাল্লাহ। সালাতুন ইয়া, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। মকিনে লা মকান বাশদ মুহাম্মদ, নিশানে বে নিশান বাশদ মুহাম্মদ। সালাতুন ইয়া, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। হযরত আলী, হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুম এই নবীর আগমন ইয়ানর মইধ্যে খুশি অইয়্যে, খুশি অইয়্যে না ন অয় হঅ চাই? খুশি অইয়্যে। এতল্লাই আল্লাহর নবীয়ে হঅদ্দে, ওই আবু বকর ফিল জান্নাহ। জোরে হঅ সুবহানাল্লাহ। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু এই ঈদে মিলাদুন নবীর মইধ্যে খুশি অইয়্যে, খুশি অনর হারনে হঅদ্দে, কি হইতে, উমর ফিল জান্নাহ। আলী আই কি গইজ্জে, মদে নবীর খুশি অইয়্যে দে হতাল্লাই আলীরে হইয়্যে দে আলী ফিল জান্নাহ। মুসলমান অল, উসমান রাদিয়াল্লাহু তাআলা আনহু এই নবীর আগমনর মইধ্যে খুশি অনর হারনে এ হতাল্লাই কি হইয়্যে দে উসমান ফিল জান্নাহ। জোরে হঅ সুবহানাল্লাহ। এই রহিমে আশারায়ে মুবাশশারা 10 জন সাহাবীরে আল্লাহ দুনিয়ার মইধ্যে থাইকতে বেহেস্তর সার্টিফিকেট দি ফেলাইয়্যে। জোরে হঅ সুবহানাল্লাহ। নবী মাননল্লাই, মাইন্যে দে হতাল্লাই, নবীরে বিশ্বাস গইজ্জে দে হতাল্লাই, নবীর আবির্ভাবরে বিশ্বাস গইজ্জে দে হতাল্লাই, নবীর সিরত সুরত বেয়াগ্গিন বিশ্বাস গইজ্জে দে হতাল্লাই, আজিয়া মুসলমান অল জান্নাত দি ফেলাইয়্যে। জোরে হঅ সুবহানাল্লাহ। ইন হার মুখত দিয়েরে না অবতীর্ণ অইয়্যে দে, হন মুখ দিয়েরে বাইর অইয়্যে দে, হার মুখ দিয়েরে বাইর অইয়্যে দে, অদে ইন আর রসুলর মুখ দিয়েরে বাইর অইয়্যে দে নয় না মুসলমান অল? আল্লাহ হঅদ্দে মুসলমান অল, আঁর নবী দুনিয়ার মইধ্যে বেহেস্তর সার্টিফিকেট দি ফেলাইয়্যি। আঁই আল্লাহ নিমেতি থাইক্কুম না, আঁইও বেহেস্তর সার্টিফিকেট দি ফেলাইলাম। কি দিলাম দে হঅদ্দে কি হইতে রনি? ফারিকুন ফিল জান্নাহ। অদে মুসলমান অল, যারা আল্লাহর নবীরে বিশ্বাস গইজ্জে, আল্লাহরে বিশ্বাস গইজ্জে, আল্লাহর হতা মতো চইল্যে, নবীর হতা মতো চইল্যে, ঈদে মিলাদুন নবীর শান মান বয়ান গইজ্জে হুইন্যে, হুননর ফরে, অদে তারাল্লাই বুলি কি আল্লাহ রাখি দিয়্যে দে জান্নাত। জোরে হঅ সুবহানাল্লাহ। আবু জেহেল, ও মুসলমান অল, আবু জেহেল, আবু লাহাব, উতবা, শাইবা, ইন নবীর আগমনে খুশি ন অয়, বেজার অইয়্যে। মুসলমান অল, নবীরে ভালা ন বাসে, নবীরে ইজ্জত ন গরে, নবীরে সম্মান ন গরে, ঘর হোঁচাইয়েরে মুসলমান অল মারি ইন, বালু ইন নবীর ফিছু দিয়ে, ফিডর উদ্দি মেলা দিয়ে। আরে চলর ডুব্বার হত কি আছিল? আতুরি বুতুরি আছিল দে মুসলমান। এই আতুরি ইন বিয়াগ্গিন কি যে নবীর ফিডর উদ্দি মেলা দিয়ে দে। এরকম আবু জেহেল, আবু লাহাব, উতবা, শাইবা, এগুনরে আল্লাহর নবী কি হইয়্যে হইতার নি? ফিন্নার, ফিন্নার। জোরে হঅ সুবহানাল্লাহ। এই মুসলমান অল, যিয়ুন মইধ্যে আঁর নবী নার হই ফেলাইয়্যে, জাহান্নামি হই ফেলাইয়্যে, ইয়ুন মইধ্যে আর হনো কিয়র সাধ্য নাই এই কি গরিবাল্লাই, জান্নাত দিবাল্লাই। আল্লাহ হঅদ্দে আঁর নবী যিয়ুন মইধ্যে জাহান্নাম হই ফেলাইয়্যে, আঁই খোদা কি বই থাইক্কুম না, আঁই খোদায় তারারে কি দিয়ে হইতারানি? অদে আবু জেহেল ফিন্নার, ও মুসলমান অল, আবু লাহাব ফিন্নার, উতবা ফিন্নার, হামান ফিন্নার। এরকম হই হই মুসলমান অল, যারা নবীরে ন চিনে, যারা নবীরে বদদোয়া গইজ্জে মুসলমান অল, নবীরে ইজ্জত ন গরে, সম্মান ন গরে, তারাল্লাই বুলি আল্লাহ পাকে ঘোষণা গরি দিয়ে, তারা অইতো জাহান্নামি। জোরে হঅ নাউজুবিল্লাহ। সালাতুন ইয়া, তাইলে বুঝা গেইয়ে দে মুসলমান অল, আঁরা যদি রসুলরে মানি যাই, আঁরা যদি রসুলরে বিশ্বাস গরি যাই, রসুলর মিলাদরে যদি বিশ্বাস গরি যাই, তইলে আঁরা আল্লায় বুলিয়েরে আল্লায় জন্নত রাখিবো। আর যদি আঁরা রসুলর মিলাদরে বিশ্বাস ন গরি, রসুলর মিলাদ লইয়েরে কুটাক্তি গরি, ও মুসলমান অল, ইয়ান হনো কোরআনত নাই, এরকম হই, তাইলে মুসলমান অল ইতে নবীরে বিশ্বাস ন গরে, নবীরে বিশ্বাস ন গইল্লে নমাজ ফইল্লে নমাজ ন অইবো, নবীরে বিশ্বাস ন গইল্লে রোজা রাখিলে রোজা ন অইবো, নবীরে বিশ্বাস ন গরিলে মুসলমান অল হজ গরিলে হজ ন অইবো, নবীরে বিশ্বাস ন গরিলে রোজা রাখিলে রোজা ন অইবো। হনো কিছু গরিবে গর এবাদত, এক্কান এবাদত আল্লাহ পাকে কবুল ন গরিবো। জোরে হঅ, সুবহানাল্লাহ। তাইলে বুঝা গেইয়ে দে নবী ইবা হত্তর, তুঁই হত্তর নি মুসলমান অল? অজ নবী ইবা আল্লাহ যেত্তর, আঁর নবী এত্তর, বড় হঅ, বড় গরি হঅ, সুবহানাল্লাহ। আঁর নবী আল্লাহ যেত্তর, আঁর নবীও এত্তর। আল্লাহ হদ্দে রব্বুল আলামিন, আঁর নবীরে হয় দে কি রহমতুল্লিল আলামিন। রব্বুল আলামিন যেড়ে ফইয্যন্ত যাই ফোঁইছ্যে গই, আল্লাহ রহমতুল্লিল এড়ে ফইয্যন্ত যাই ফোঁইছ্যে গই। জোরে হঅ, সুবহানাল্লাহ। আজিয়া মুসলমান অল, মানুষ অক্কলরে গুমরাহি গরি ফেলাইদ্দে। আজিয়া গুমরাহি গরি ফেলাইদ্দে, ইসলামর রাস্তাত্তুন ফিরাই ফেলাইদ্দে, গজবর রাস্তার মইধ্যে লই যাইর গই দে, গুনার রাস্তার মইধ্যে লই যাইর গই দে মুসলমান অল। আঁই হড়ে যাইয়ুম হইত্তার নি, আঁই যাইয়ুম দে জাহান্নামত। এতল্লাই এবাদতর ভিতরে এবাদত গরিবে গর, যেতিক্কিন গরিবে গর, এবাদত ইয়ান, ইয়ানর মইধ্যে এক্কান কি আছে? ইমান আছে। ইয়ানত কি আছে? ইমান। মুসলমান অল, ইসলামর বুনিয়াদ এই যে ফাঁচশো হাম্বা, ফাঁচশো স্তম্ভ। এই ফাঁচশো স্তম্ভর মইধ্যে এক্কান প্রথম নম্বর অইয়ে দে ইমান। ইমান যদি থাকে, নবীরে বিশ্বাস গইজ্জো যায়, আল্লাহরে বিশ্বাস গইজ্জো যায়, নবীর হতা ফুনিয়েরে চইল্লো যায়, নবীর সুন্নত মানিয়েরে চইল্লো যায়, নবীর তরিকা মানিয়েরে চইল্লো যায়, তইলে মুসলমান অল, এই ইমান ইয়ান থাকিলে তোঁয়াত্তে নমাজ ইয়ান অইবো, রোজা অইবো, জকাত অইবো, হজ অইবো, কোরবানি অইবো, যাহা কিছু আছে ইসলামর বিধানর ভিতরে সমস্ত বিয়াগ্গিন অইবো, কবুল অইবো। যদি নবীর নাম ইয়ান ফা ন যায়, তাহলে তোঁয়ার এবাদত আল্লাহ পাকে কবুল ন গরিবো। জোরে হঅ, সুবহানাল্লাহ। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। میسر ہو اگر سیر مدینہ، پار کر دے ہم گناہگار میں سفینہ۔ সালাতুন ইয়া। এ মুসলমান, আল্লাহ রব্বুল আলামিন কোরআন শরীফর মইধ্যে বর্ণনা গরের, قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم। আল্লাহ রব্বুল আলামিন বর্ণনা গরের দে, হে নবী, আপনি আপনার উম্মত অক্কলরে হই দঅ, জানাই দঅ, যদি আঁই খোদারে যদি ভালোবাইসতো চাই যায়, আঁই খোদারে যদি ভালোবাসে, তইলে তুঁই নবীর এত্তেবা গরিবাল্লাই হঅ। এত্তেবা মানি কি ইয়ান মইধ্যে হইত্তার নি? এত্তেবা মানি নবীর বিশ্বাস গরন, নবীর যেভাবে চলতে হইয়ে এইভাবে চলন, নবীর ঈদে মিলাদুন নবীরে বিশ্বাস গরন। জোরে হঅ সুবহানাল্লাহ। তাইলে মুসলমান অল, আল্লাহ হদ্দে আঁই বান্দা ইবারে ভালোবাসি, জোরে হঅ সুবহানাল্লাহ। তাইলে মুসলমান অল, যিবা আল্লায় ভালোবাসিবো, হদ্দে ইবার জীবনর গুনাহ বিয়াগ্গিন মাফ গরি দিয়ুম, জোরে হঅ সুবহানাল্লাহ। গুনাহ বিয়াগ্গিন মাফ গরি দিয়ুম। এই আয়াতর মইধ্যে হদ্দে গুনাহ মাফ গরি দিয়ুম। আবার হতিন গুনাহ আছে, তওবা ছাড়া মাফ ন অয়। তওবা ছাড়া মাফ ন অয়। তওবা গইত্তে গেলে মুরিদ সাবর দাওয়াত যন গরে, হতা কিন না? কিন্তু গুনাহ গইজ্জো, ইয়ান মধ্যে হইল্যা গুনাহ গইজ্জো, যদি হনো গুনাহ ন গরো। যে আয়াতর মধ্যে নবীরে মহব্বত গইল্যে আল্লাহ, আল্লাহ হদ্দে আঁরে মহব্বত গইজ্জে, যিবা আঁরে মহব্বত গইজ্জে, ইবা আঁর নবীর অনুসরণ গরো, অনুকরণ গরো। আঁর নবীর অনুকরণ গরিলে, বুইজ্জো না, বুঝিলাম যে আঁই তোঁয়ার জীবনর গুনাহ মাফ গরি দিম, জোরে হঅ সুবহানাল্লাহ। তইলে ইয়ান মধ্যে তওবা গরিলে আঁই গুনাহ মাফ গরি দিম, ইয়ান ন হয়। হয় না ইয়ান? ইয়ান ন হয়। তইলে বুঝা গিয়ে যে নবীর তরিকা যদি চইল্যো যায়, নবীর কথা মতো যদি চইল্যো যায়, যদি তুঁই গুনাহ গরি ফেলাইয়ো যায়, গুনাহ ইয়ান আল্লাহ পাক রব্বুল আলামিন নবীর উসিলায় মাফ গরি দিবো, জোরে হঅ সুবহানাল্লাহ। তাইলে মুসলমান, এ হতাল্লা হইদ্দি, নবীর ইমান নাই, নমাজ ফরি হালা হালা দাগ বানাই ফেলাইলাম। নবীর উঅর ইমান এক্কান নাই। নবীর উঅর ইমান ফুরাফুরি ইমান লাইবো। আল্লাহর নবী বয়ান গরেদ্দে কি, لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين. আল্লাহর নবী এরশাদ গরেদ্দে, মুসলমান অল, তোঁয়ারা এতক্ষণ ফইজ্জন্ত ফুরাফুরি ইমানদার বনি ন ফারিবা, ও ইমানদার বনি ন ফারিবা, যতক্ষণ ফইজ্জন্ত তোঁয়ারা মাত্তুন, বাফত্তুন, ভাইয়ত্তুন, হালাত্তুন, দেশত্তুন, সমস্ত বিয়াগ্গুনত্তুন আঁই নবীরে যতক্ষণ মহব্বত ন গরিবা, অতক্ষণ ফইজ্জন্ত তোঁয়ারা ফুরাফুরি ইমানদার অই ন ফারিবা। তাইলে বুঝা গেইয়ে দে নবীরে মহব্বত গরন ফরিবো, সর্ব জাগার মধ্যে নবীরে মহব্বত গরন ফরিবো। নমাজ ফরিলে এডে নবীরে মহব্বত গরি ফরা ফরিবো, রোজা রাখিলে নবীরে মহব্বত গরি এডে রাখা ফরিবো। মুসলমান হজ গরিলে ইয়ানরে মহব্বত গরি এডে গরা ফরিবো। এই নবীর উঅর ইমান থাকিলে তোঁয়ার এবাদত বিয়াগ্গিন আল্লায় কবুল গরিবো। জোরে হঅ সুবহানাল্লাহ। আর নবীরে তুচ্ছ গরো, নবীরে কটূক্তি গরো, নবীয়ে হইয়ে নে মিলাদ ইন গরিবাল্লাই, নবীয়ে হইয়ে না ন হইয়ে তুঁই কেনে জানো? আঁর নবীয়ে হইয়ে দে তল্লাই তোঁয়ারাত্তে গরন ফরের। আল্লায় মিলাদুন নবী গইজ্জে, হনে গইজ্জে দে মিলাদুন নবী? সর্বপ্রথম আল্লায় গইজ্জে দে। আল্লায় গইজ্জে দে ইয়ান আঁরা কা গইত্তাম? হতা বুইজ্জন না? হতা যিয়ান মধ্যে আল্লায় গইজ্জে, ইয়ান মধ্যে ইয়ান তো এই ইয়ান আল্লায় গরনর হারনে ইয়ান সুন্নতে ইলাহি অইয়ে, সুন্নতে ইলাহি যেত্তে অইয়ে, ইয়ান বন্দা অক্কলর লাই সুন্নত অই গেইয়ে, জোরে হঅ সুবহানাল্লাহ। বন্দা অলর লাই সুন্নত অই গেইয়ে গই। বলে সুন্নত কেনে আবার? হয়তো নবীয়ে হইয়ে দে ঢিলা গরিবার লাই, নবীয়ে হইয়ে দে তেক্কা মাথাত দিবার লাই, নবীয়ে হইয়ে দে মেসওয়াক গরিবার লাই, নবীয়ে হইয়ে দে যিন হইয়ে নবী, ইন বিয়াগ্গিন নবীয়ে হইয়ে দে, ইন সুন্নত, ইন সুন্নত এতল্লাই আঁরাত্তে নবীয়ে গইজ্জে দে, নবীয়ে রাইক্কে দে, এতল্লাই আঁরাত্তে ইয়ান সুন্নত অইয়ে, জোরে হঅ সুবহানাল্লাহ। তইলে ইন আল্লায় গইজ্জে দে তল্লাই আঁরাত্তে গরন ফরের। ঈদ, অনেকে হদ্দে ঈদ দুইয়ান, ঈদ কুয়ান? দুইয়ান। তা বাংলা মধ্যে কতগুন বই, বুইজ্জো না, মৌখিক কতগুন গিয়া এই ফাইয়ে, ইন লইয়েরে কি গরে, টানাটানি গরে। হদ্দে ঈদ তো দুইয়ান, এক্কান রমজানর ঈদ, আর এক্কান ঈদ কোরবানর ঈদ। ঈদ কুয়ান? এক্কান ঈদ, ঈদ কোরবানর ঈদ, আর এক্কান ঈদ এই রোজার ঈদ। হদ্দে রোজার মধ্যে রোজা রাখি, সেহরি হাই, ভাত হাই, ইফতারি গদ্দি, তারাবি ফদ্দি, বিয়াগ্গিন গদ্দি, এতল্লা খুশি অবলম্বন গরিবার লাই, তার ফরদিনে কি গরন ফরে, হদ্দে ঈদ গরন ফরে। তো কোরবানি, অত কোরবানির দিন কোরবানি গরন ফরেদ্দে, আঁরা বিয়াগ্গুনে এই যাত্তে টিঁয়া আছে, ফইসা আছে, ইতে কি গরন ফরিবো, ফইসা দি গরু লইয়েরে কোরবানি গরন ফরিবো। এই ঈদ দুইয়ানে না, আর তো নাই এডে। আল্লাহর নবী বয়ান গরেদ্দে মুসলমান অল, এই দুনুয়ান ঈদ অইয়ে দে কি হইতারনি? মানুষ অলর ঈদ, জোরে হঅ সুবহানাল্লাহ। এই দুনুয়ান হারার ঈদ? মানুষ অলর ঈদ। আর এক্কান আছে দে লাইলাতুল কদর, লাইলাতুল বরাত। এই দুনুয়ান ঈদুল কদর, ঈদুল বরাত। ইন হইয়ে দে কি? হদিন ফেরেশতা অলর লাই ঈদ, জোরে হঅ সুবহানাল্লাহ। আর ইয়াউমুল আরাফা, ইয়ান ঈদ। যেদিনে হাজি অল আরাফাতুল ময়দানত যাইয়েরে থিয়াইবো, বইবো, বুইজ্জো না? ইয়ান এক্কান কি? ঈদুর দিন। ইয়ান কি? ইয়ানরে ঈদুল আরাফা হইয়ে দে। কারণ ইয়ান আবার নাই, দুইয়ান হতা আছে। এক্কান ঈদ ঈদুল আরাফা, আর এক্কান ঈদ ইয়াউমুল জুমআ। জুমা শুক্রবার আছিল এদিনে। জোরে হঅ সুবহানাল্লাহ। দুনুয়ান ঈদুল আরাফা, ঈদুল জুমা। হ্যাঁ, এই দুনুয়ান ঈদ হারার লাই? এই ঈদুল আরাফা ঈদ হাজি অলর লাই। ঈদুল আরাফা হারার লাই? হাজি অলর লাই। আর ইয়াউমুল জুমা, ঈদুল জুমা। এই ঈদুল জুমা ইয়ান অইয়্যে দে হারাল্লাই? হদ্দে গরিব গুইন্যা মানুষ অক্কলল্লাই, জোরে হঅ সুবহানাল্লাহ। তইলে আছে কোরআন শরীফ, হাদিস শরীফ মধ্যে ঈদর সম্পর্কে বয়ান বউত আছে। তইলে মুসলমান অল, তইলে এই জাগার মধ্যে আঁরা যদি দুইয়ান হই, আষ্টুয়ান ঈদ আছে, এক হাদিসে আষ্টুয়ান ঈদ আছে। জোরে হঅ সুবহানাল্লাহ। হ্যাঁ, তইলে এক্কান ঈদে, ঈদে মিলাদুন্নবী, জোরে হঅ সুবহানাল্লাহ। যিয়ান আঁরা গরির, ইয়ান আল্লায় গইজ্জে দে এতল্লাই। ইয়ান গরনল্লাই গইজ্জে দে এতল্লাই, আঁরার নবীর ঈদ ইয়ান আঁরাত্তে ফালন গরন ফরের। ইয়ান ফালন গরন ফরত্তে, ইয়ান দইল্যা মহব্বতীয় জিনিস আর পৃথিবীত হনো কিছু অই ন ফারে। ফারে না ন ফারে? তুঁই রোজা রাখদ্দে এডে চঅ গই 10 টিয়ান বুট আইতে, বুট আইনতে তোঁয়াত্তে ইয়ে অই যারগই, মন ইয়ান ইয়ে অই যারগই, হ্যাঁ, আঁই 10 টিয়া দিয়ে ইস্তিরি আইনতাম না, আর দিয়ে 50 টিয়া দিয়ে ইস্তিরি আইনতাম না, মনর মধ্যে বউত ডইল্যা কুরুত্তি আদ্দে মিতুন্তি গরের, গরের না ন গরের? কিন্তু ইয়ানল্লাই চঅ গই, মানুষ অক্কলে যদি হদ্দে, "তুঁই 1000 টিয়া দঅন ফরিবো", হদ্দে, ইবা হদ্দে, "আঁই 1000 টিয়া দিয়ুম", বেগ্গুনে হঅ, "আলহামদুলিল্লাহ।" ইবা হদ্দে, "আঁই কি দিয়ুম, গরু দিয়ুম", ওইবা হদ্দে, "আঁই মইষ দিয়ুম।" ইবা নবীর প্রেমত ফরিয়েরে, প্রেম যিয়ান, প্রেম বাড়ি গিয়ে, ইয়ানর নাম অইয়্যে দে মহব্বত, জোরে হঅ সুবহানাল্লাহ। আজিয়া লক্ষ লক্ষ টিয়া খরচ গরিয়েরে, এত বড় এক্কান বিরাট প্যান্ডেল গরিয়েরে, জমিনর মধ্যে ঈদে মিলাদুন্নবী গইজ্জে দে গরদ্দে, ইয়ান আল্লায় গইজ্জে দে, আঁরারও সুন্নতে অই গিয়ে, জোরে হঅ সুবহানাল্লাহ। এই প্যান্ডেল দেইক্কা লাইগ্যন দে, ইয়ান আজি এত বড় প্যান্ডেল সাজাই হত সুন্দর লাগে, লাগে না ন লাগে? লাগে না ন লাগে? আল্লাহ পাকে হদ্দে কি, আঁই যেত্তে নবীরে পৃথিবীর মধ্যে ফাটাইর, এই সময়র মধ্যে আঁই কি গইজ্জি? এই রকম এক্কান প্যান্ডেল গইজ্জি, এই রকম এক্কান ন, সাতকান প্যান্ডেল গইজ্জি। জোরে হঅ সুবহানাল্লাহ। সাতকান প্যান্ডেল কি? এই এক্কানর উদ্দি এক্কান, এক্কানর উদ্দি এক্কান, এক্কানর উদ্দি এক্কান গরি গরি আঁই সাতকান আসমান ঠিক গইজ্জি। জোরে হঅ সুবহানাল্লাহ। প্রধানমন্ত্রী যদি এই জাগার মধ্যে আইয়ে যায়, গাঁড়ে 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 এক্কান দুইয়ান ন গেইট, হয় এক্কান গরি ফেলাইবো গেইট। আল্লাহ হদ্দে, আঁর নবীরে ফাটাইবার সময়র মধ্যে আঁই এমন ভাবে কি গইজ্জি, প্যান্ডেল গইজ্জি, যিয়ানর নাম আসমান, জোরে হঅ সুবহানাল্লাহ। এই মুসলমান, আর কি গইজ্জি? বাসাতাল আরদা, হদ্দে আঁই জমিনরে বিছানা বানাই ফেলাই, সাদা রঙর বিছানা গরি দিলাম মুসলমান অল। হদ্দে এক্কান নয়, এক্কানর ফরে এক্কানর ফরে আঁই সাতকান জমিন তক্কা তক্কা গরিয়েরে সৃষ্টি গইজ্জি। জোরে হঅ সুবহানাল্লাহ। আল্লাহ পাকে পৃথিবী সৃষ্টি গরনর ফরে মুসলমান অল, যে চন্দ্র সূর্য দিয়ে এত বড় বড় বাত্তি, এত বড় বড় লাইট দিয়ে যে মুসলমান অল, আজি এ প্যান্ডেলর তলে চঅ না হত বড় বড় লাইট দিয়ে। এই লাইট উন দিয়ে যে মুসলমান অল, আল্লাহ পাকে আসমানর লগে কি গইজ্জে, সূর্য আর চন্দ্র দিয়েরে যেত্তে ফিটিং গরি দিয়ে নবীর লাই বুলিয়েরে, আঁরার লাই বুলিয়েরে মুসলমান অল, নবী আইবো এতল্লাই দুনিয়ারে আলোকিত গরি দিয়ে, জোরে হঅ সুবহানাল্লাহ। এ মুসলমান অল, আর কি কি হইতে রনি, আকাশর নিচে, আসমানর নিচে লক্ষ লক্ষ তারা দিয়েরে, ছোড বড় তারা দিয়েরে কি গইজ্জে মুসলমান অল, ফিটিং গরি দিয়ে, আঁর নবী আইয়ে দে এতল্লাই মুসলমান অল, কি গইজ্জে, আজিয়া প্যান্ডেল গরদ্দে মানুষ অলে, ঈদে মিলাদুন্নবীর লাই, চারিগিনেদি জোনাক বাত্তি, গুরা গুরা বাত্তি, ইন যাগিন ফিটিং গরি দিয়ে দে, জোরে হঅ সুবহানাল্লাহ। মুসলমান অল, তোঁয়াত্তে এক্কেনা বিবেক গইত্তে মনে ন হঅর নাই? আল্লায় যদি নবী আইবাল্লাই বুলি আসমানরে বিছে, আসমানরে উঅরদি কি গরি ফেলে, ফৌলাদ গরি দে, আসমানরে তুলি দে, মাইনষে যেত্তে ফদ্দা তেরফালরে উঅরদি তুলি দে, আল্লায় কি গইজ্জে, আসমানরে উঅরদি তুলি দিয়ে, জমিনরে বিছানা বানাই দিয়ে, এই জমিনর মধ্যে বেগ্গিন বিছানা বিছাই দিয়ে, যা দিয়ে ঈদ মিলাদুন্নবী অদ্দে হতল্লাই ন না? জোরে হঅ সুবহানাল্লাহ। তাইলে মুসলমান অল, আর কিছু অবুঝন তাহনর হনো কিছু আছে না? নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে যেত্তে নাকি পৃথিবীর মধ্যে ফাটাই দিয়ে, দুনিয়া ইয়ান কি অই গিয়ে গই? উজালা অই গিয়ে গই, জোরে হঅ সুবহানাল্লাহ। এ মুসলমান অল, ইন যদি নবীর নাম ইন যদি তোঁয়াত্তে জইত্তে মনে হঅ যায়, তোঁয়াত্তে যদি তুঁই নবীর হতা জল্পনা গরো যায়, নবীর হতা সব সময় ইয়াদ গরো যায়, তইলে তুঁই দুনু জাহানর বাদশা অই যাইবা। জোরে হঅ সুবহানাল্লাহ। এতল্লাই হদ্দে কি হইতে নি, নবী মোর পরশমণি, নবী মোর পরশমণি, নবী মোর সোনার খনি, নবী মোর পরশমণি, নবী মোর সোনার খনি, নবী নাম জপে যে জন সেই তো দু জাহানের ধনী, নবী নাম জপে যে জন সেই তো দু জাহানের ধনী, নবী মোর পরশ পরশমণি, নবী মোর সোনার খনি, নবী মোর পরশমণি, নবী মোর সোনার খনি, নবী নাম জপে যেজন সেই তো দুজাহানের ধনী। নবী মোর পরশমণি, নবী মোর সোনার খনি, নবী নাম জপে যেজন সেই তো দুজাহানের ধনী। নবীর নাম লইলে, নবীর হতা হইলে, ইবা দুনো জাহানত কি অই যাইবো গই? দামি অই যাইবো গই। জোরে হঅ সুবহানাল্লাহ। দুনো জাহানত ধনী অই যাইবো গই। নবীর নাম আঁরাত্তে লইতে মনে ন হয়। নবীর নাম লইতে মনে ন হয়। নবীর নাম ফুনিলে আরো কুসা রটে না গরে। মিলাদুন নবীর কুসা রটে না গরে। সব ওই বউত মানুষ অকল। তারারে আল্লাহ পাক সুবহানাহু ওয়া তাআলা তারারে কি জন্নত দিবো না? জাহান্নাম ছাড়া আর হনো কিছু নাই। জাহান্নাম ছাড়া আর হনো কিছু নাই। যে নবী না হইলে 18,000 মখলুকাত সৃষ্টি ন গইত্তো। বুইজ্জো না? 18,000 মখলুকাত সৃষ্টি ন গইত্তো। এতল্লাই মুসলমান অল, আঁর নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আগদি যেতুক্কুন নবী গেইয়্যে, সমস্ত নবী বেগ্গুনর উম্মত আছিল, আছিল নে ন আছিল? আঁর নবীর উম্মত, নবীর আগদি যেতুক্কুন নবী গেইয়্যে, সমস্ত নবী অলর উম্মত আছিল। আর আখেরি জমানার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মতও আছিল। জোরে হঅ সুবহানাল্লাহ। তাইলে প্রশ্ন গরেদ্দে কি, এ রসুল, আদম আলাইহিস সালাম হইতে ঈসা ফইয্যন্ত যেতুক্কুন নবীর উম্মত অক্কল দুনিয়াত্তুন গেইয়্যে, দুনিয়াত্তুন যাই গুনার গাট্টি লইয়েরে গেইয়্যে, গুনার গাট্টি নইন্নি? গুনার গাট্টি লই গেইয়্যে। হঅ যে ইতারা কি গুনা লইয়েরে কি উডিবো না? হ্যাঁ? হঅ যে, ইতারা গুনার গাট্টি লই, কেউ হাতত, কেউ ঠেঙত, কেউ হাঁদত, এই রকম লইয়েরে উডিবো। জোরে হঅ, নাউজুবিল্লাহ। আর আখেরি জমানার নবীর উম্মত অক্কল কেন অইবো? হঅ যে আখেরি জমানার নবীর উম্মত অক্কল, ইতারা যেত্তে নাকি কবরর মাঝে যাইবো, কবরর মাঝে যনর ফরদিয়েরে কেন গরিবো হইত্তার নি? কবরত্তুন উডিবার সমর মইধ্যে গুনার গাট্টি, কবরত যাইবার সমত গুনার গাট্টি লই যাইবো, কিন্তু উডিবার সমত গুনার গাট্টি লই ন উডিবো। জোরে হঅ সুবহানাল্লাহ। গুনার গাট্টি লই ন উডিবো। কিয়া? হঅ যে গুনার গাট্টি লইয়েরে ন উডিবো, ইতারা গুনার গাট্টি লই উডিবো। হঅ যে এডে এক্কানা কিছু বেশকম আছে, জোরে হঅ সুবহানাল্লাহ। হঅ যে কি বেশকম হইত্তার নি? ইবা অইয়্যে যে 18,000 মখলুকাতর নবী, এই নবীর উম্মত অক্কলে গুনা লইয়েরে উডিলে আঁর নবীর শান মানর মইধ্যে আঘাত আই যাইবো গই। এ হতাল্লাই আঁর নবীর আখেরি জমানার নবীর উম্মত অক্কল কবরত্তুন উডিবার সমর মইধ্যে গুনার গাট্টি লইয়েরে ন উডিবো। জোরে হঅ সুবহানাল্লাহ। মুসলমান অল, এ হতাল্লাই হঅ দে, কুনতুম খায়রা উম্মাতিন উখরিজাত লিন্নাসি তা'মুরুনা বিল মারুফ। মুসলমান অল, আল্লাহ পাক রব্বুল আলামিন কোরআন শরীফর মইধ্যে বর্ণনা গরেদ্দে, হঅ যে তোঁয়ারা অইলা যে কুনতুম খায়রা উম্মাতিন, তোঁয়ারা নবীর উম্মত অক্কল বেগ্গুনর ভাইগ্য ভালা, বেগ্গুনর ভাইগ্য ভালা, বেশি ভালা ইতারা। জোরে হঅ সুবহানাল্লাহ। হঅ যে নবী হযরত উম্মত অক্কলর ভাইগ্য বেশি ভালা, ইতারা কবরত্তুন উডিবার সমত গুনা লইয়েরে ন উডিবো। জোরে হঅ সুবহানাল্লাহ। সালাতুন ইয়া রাসূলাল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। এই না? যাই হোক, আজানর সময় গেইয়্যে গই বুলি হঅর, আঁই হতা আর লাম্বা ন গরির, একদম মিদে আঁই শেষ গরি দিলাম। ওয়া আখির দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।